ॐ श्रीपरमात्मने नमः। हरिः ॐ श्रीगुरुभ्यो नमः। హరి ఓం. ఒకటవ దశకం, భగవన్మహిమ, శ్రద్ధర ఛందస్సు. సాంద్రానందావబోధాత్మకం అనుపమితం కాలదేశావధిభ్యాం నిర్ముక్తం నిత్యముక్తం నిగమశతసహస్రేణ నిర్భాస్యమానం అస్పష్టం దృష్టమాత్రే పునరరుపురుషార్థాత్మకం బ్రహ్మతత్త్వం తత్తావద్భాతి సాక్షాత్ గురుపవనపురే హంత భాగ్యం జనానాం. ఏవం దుర్లభ్యవస్తున్యపి సులభతయా హస్తలబ్ధే యదన్యత్ తన్వా వాచా ధియా వా భజతి బత జనः క్షుద్రతైవ స్ఫుటేయం. ఏతే తావద్వయంతు స్థిరతరమనసా విశ్వపీడాపహత్యే నిశ్శేషాత్మానమేనం గురుపవనపురాధీశమేవాశ్రయామः. సత్వం యత్తత్పరాభ్యాం అపరికలనతో నిర్మలం తేన తావత్ భూతైర్భూతేంద్రియైస్తే వపురతి బహు సశ్రూయతే వ్యాసవాక్యం తత్వచ్చత్యాధ్యదచ్ఛాదితపరసుఖచిత్తర్భ నిర్భాసరూపం తస్మిన్ ధన్యా రమంతే శృతిమతిమధురే సుగ్రహే విగ్రహే తే. నిష్కంపే నిత్యపూర్ణే నిరవధి పరమానంద పీయూషరూపే నిర్లీనానేకముక్తావళి సుభగతమే నిర్మల బ్రహ్మసింధౌ కల్లోల్లోల్లాసతుల్యం ఖలు విమలతరం సత్వమాహుస్తదాత్మా కస్మాన్నో నిష్కలస్త్వం సకల ఇతి వసత్వలాస్వేవ భూమన్. నిర్యాపారోపి నిష్కారణ మజ భజసే యత్క్రియామీక్షణాఖ్యాం తేనైవోదోతి లీనా ప్రకృతిరసతి కల్పాపి కల్పాదికాలే తస్యా సంశుద్ధమంసం కమపి తమతిరోధాయకం సత్వరూపం సత్వం ధృత్వా దదాసి స్వమహిమ విభవ వైకుంఠరూపం. తత్తే ప్రత్యగ్రధారాధర లలితకళా యావళీ కేళికారం లావణ్యస్తైకసారం సుకృతిజనదృశాం పూర్ణపుణ్యావతారం లక్ష్మీనిస్సంకలీలానిలయనమృతసందన్ సందోహమంతశ్చింతస్తం చింతకానాం వపురనుకలయే మారుతాగారనాథ. కష్టాతే సృష్టిచేష్టా బహుతర భవఖేదావహా జీవభాజాం ఇత్యేవం పూర్వమాలోచిత మజితమయా నైవ మద్యాభిజానే నో చేజ్జీవః కదం వా మధురతరమిదం త్వద్వపుఛిద్రసాధ్రం నేత్రైः శ్రోత్రైశ్చ పీత్వా పరమరససుధాంభోధిపూరే రమేరన్. నమ్రాణాం సన్నిధత్తే సతతమపి పురైస్తర్యనభ్యర్థితానపి అర్ధాన్ కామానజస్రం వితరతి పరమానంద సాంద్రాం గతిం చ. ఇత్తం నిశేషలభ్యో నిరవధికఫలః పారిజాతో హరే త్వం శుద్రం తం శుక్రవాటి ద్రుమమభిలషతి వ్యర్థమర్ధివ్రజోయం. కారుణ్యాత్ కామమన్యం దదతి ఖలు పరే స్వాత్మదస్త్వం విశేషాత్ ఐశ్వర్యాదీసతేన్యే జగతి పరిజనే స్వాత్మనోపి స్వరస్త్వం. त्वय्युचैरारमन्ति प्रतिपदमधुरे चेतनासि स्फीतभाग्याः। त्वं चात्मा रामयेवेत्या तुलगुणगणाधार सौरे नमस्ते। ऐश्वर्यं शङ्कराधीश्वर विनयमनं विश्वतेजोहराणां तेजस्संहारि वीर्यं विमलमपि यशो निःस्पृहै चोपगीतम्। अङ्गा सदा श्रीरखिलविदसि न क्वापि ते सङ्गवार्ता। तद्वातागारवासिन् मुरहर भगवच्छब्दमुख्याश्रयोऽसि। श्रीहरये नमः।